བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이라마와 티베트 중앙정부는 히마찰 신임 주지사에게 축사를 보냈습니다. 달라이라마가 노벨 평화상을 수여하고 세계 인권의 날을 기념했습니다. 티베트 중앙정부는 주간 티베트 정치범 프로필 공개를 실시했습니다. 제네바 티베트 사무소 대표가 유엔 인권 회의에서 자비로운 문화를 강조했습니다. 캐나다 의회에서 티베트 중앙정부의 중국과의 대화 정책을 지지하는 동의안을 통과했습니다. 프랑스 상원에서 티베트 이민 1세대 60주년을 기념했습니다. 워싱턴 티베트 사무소 대표가 주미 체코 대사와 면담을 가졌습니다. 12월 11일 달라이라마는 히마찰 프라데시 주의 신임 주지사 슈크라 와인도 싱 슈쿠에게 축하를 전했습니다. 달라이라마는 히마찰 프라데시 각계각층의 사람들이 자신과 티베트 난민들에게 보여준 우정과 환대에 감사를 하며 새 주지사가 주민들의 희망과 임원을 성취하기를 기대한다고 말했습니다. 대통령 펜파 촢링과 망명 티베트 의회 부의장 돌마 촢링 대강도 신임 주지사에게 축하의 말을 전하고 히마찰 정부와 주민들에게 감사를 표했습니다. 12월 10일 전 세계의 티베트인과 티베트 친구들이 두 가지 행사를 동시에 진행했습니다. 달라이라마의 노벨 평화상 수여 33주년과 제74회 세계 인권의 날을 기념했습니다. 다람살라에서 달라이라마의 노벨 평화상 수여 33주년 공식 축하 행사가 덱친 촙랑 축락캉 사원에서 인도 하원 의원 잠냥 촤링 남겔이 주빈으로 참석한 가운데 열렸습니다. 특별 게스트로는 인도 상원 의원이자 인도 전당 티베트 포럼의 회장 수짓 쿠마르와 라다크 자치구 개발 협의회 최고위원회 다시 겔슨, 티베트 중앙정부의 고위 인사들이 함께했습니다. 행사에 참석한 손님들은 달라이라마께 경의를 표하고 티베트와 티베트인의 자유를 위한 지속적인 지지를 약속했습니다. 대통령 펜파 촤링은 카샥의 성명에서 달라이라마의 평화 메시지가 21세기의 현황과 관련이 있음을 강조했습니다. 돌마 촤링 대강 부의장은 망명 티베트 의회의 성명에서 달라이라마가 노벨 평화상을 수상한 이후 티베트 대의에 대한 세계인의 관심과 이해가 높아졌음을 상기시켰습니다. 카샥과 망명 티베트 의회는 제74회 세계 인권의 날을 기념하여 티베트의 여러 지역에서 대량 DNA 샘플 수집, 식민지 스타일의 기숙 학교, 그리드 시스템 도입, 제로 코로나 정책 시행 등 최근에 나온 보고서를 인용하여 중국 정부가 티베트 본토에 있는 티베트 국민에 대한 지속적인 탄압을 비난했습니다. Today, even though numerous countries have signed the International Bill of Human Rights, cases of suppression and marginalization of minority nationalities and communities abound around the world, still persist. Across Tibet, unrelenting gross violations of human rights are taking place. In recent years, under a broad policy of the objective of the Chinese government, it has enforced forging of uniform Chinese national identity, Sinicization of Tibetan Buddhism, and discriminatory language policies. This has resulted in coerced enrollment of Tibetan children in colonial-style boarding schools. These coercive policies are causing an unprecedented threat to the survival of the distinctive Tibetan identity. 망명 티베트 의회는 그날 내빈들을 기리기 위한 오찬도 마련했습니다. 대통령 펜파 츠링과 돌마 츠링 부의장은 그날 저녁 인도 티베트 우정협회가 주최한 제25회 히말라야 축제에 참석했습니다. 브라질 상파울루에 열린 노벨 평화상 기념일에 팔라스 아테나 연구소의 공동 설립자이자 이사인 리아 디스킨 교수와 브라질 티베트 하우스 회장인 에리사 고자자 박사가 참석한 가운데 동화책 14대 달라이라마의 위대한 삶을 공식적으로 발표했습니다. 12월 13일 네덜란드 티베트 공동체가 달라이라마의 노벨 평화상 수상 33주년을 기념하였고 주 네팔 티베트 공동체도 같은 행사를 진행했습니다. 주 도쿄 티베트인들이 유엔 인권 선언 74주년을 기념하는 평화 행진에 참가했습니다. 일본 티베트 사무소 대표 알리아 체왕 겔포 박사는 각국 대표들과 함께 평화 행진에 참가하여 중국의 티베트 인권 탄압에 대한 이야기했습니다. 그는 한 나라의 인권 침해는 그 나라만의 문제가 아니라 국제사회의 문제라고 말했습니다. 호주 캔버라 티베트 공동체와 티베트 지지자들은 같은 날 가레스 플레스에서 중국 대사관까지 시위 집회를 열어 중국 공산당의 잔인한 인권 침해를 규탄했습니다. 마찬가지로 뉴질랜드의 오클랜드 티베트인 공동체는 중국 티베트 친선 그룹과 티베트의 친구들과 공동으로 오클랜드의 중국 총영사관 앞에서 세계 인권의 날 시위를 벌였습니다. 주 스위스와 리히텐슈타인, 독일, 이탈리아, 오스트리아, 티베트 국민들이 세계 인권의 날을 기념하기 위한 평화 행진을 진행했습니다. 제73회 국제 인권의 날을 기념하여 티베트 중앙정부 정보 및 국제관계부는 중국 정부가 계속해서 티베트인을 자의적으로 체포하고 구금하고 형을 선고하고 있는 상황을 강조하면서 티베트 정치범에 대한 주간 프로파일링을 실시했습니다. 정보 및 국제관계부는 성명에서 티베트 정치범의 프로파일이 중국 정부의 국제 인권 의무를 상기시키고 티베트에서 계속되는 인권 침해를 종식시켜야 할 필요성을 깨닫게 되기를 희망한다고 말했습니다. 12월 9일 제네바 티베트 사무소 대표 딜리 추키는 세계 인권 선언 74주년을 기념하는 회의에 참석했습니다. 딜리 추키 대표는 모두 행복을 열망하는 80억 인류에게 일체감을 심어주는 것과 관련하여 달라이라마의 가르침과 메시지의 중요성을 강조했습니다. 평화의 문화를 위한 인권이라는 주제의 열린 회의에는 다양한 단체와 종교계 대표들이 참석했습니다. 12월 13일 캐나다 의회는 티베트의 진정한 자치를 위한 티베트 중앙정부가 채택한 중국과의 대화 정책 중도 접근 방식을 지지하는 동의안을 만장일치로 통과시켰습니다. 이 동의안은 캐나다 하원이 중도 접근 방식 채택을 인정하고 중국 정부와 티베트 대표 간의 대화를 강화함으로써 진정한 자율성을 통한 민족 자결권과 티베트의 미래에 대한 명확한 요구를 할 것을 촉구하는 국회의원 가넷 제우니스가 제안했습니다. And now, with this concurrence debate, whereby the House considers formally expressing its agreement with this motion, we now finally have an opportunity for the Canadian House of Commons to decisively pronounce itself on Tibet's status and to make a clear call regarding Tibet's future. The motion reads that this committee call for dialogue between representatives of the Tibetan people, His Holiness the Dalai Lama or his representatives and or the Central Tibetan Administration, and the government of the People's Republic of China with a view to enabling Tibet to exercise genuine autonomy within the framework of the Chinese Constitution. 프랑스 상원의 티베트 그룹 회장인 제클린 유스타슈 브리니오 상원 의원은 티베트 이민 1세대 어린이 20명이 프랑스에 도착한 지 60주년을 기념하는 행사를 열렸습니다. 이 행사에는 20명 중 11명이 함께 모여 프랑스가 60년 전 티베트 상황을 고려해 인도적 손을 내밀었던 역사를 기념했습니다. 브뤼셀 티베트 사무소 대표 링진 겐캉은 프랑스어로 번역된 달라이라마의 메시지를 전달하여 20명의 티베트인을 양성하는 데 참여한 프랑스의 모든 사람에게 감사를 표했습니다. 이 행사에는 상원 의원, 전 상원 의원, 언론인, 유럽과 아프리카를 대표하는 망명 티베트 의회 의원, 프랑스 티베트 공동체 대표가 참석했습니다. 워싱턴 티베트 사무소 대표 남겔 제둡은 중국 연락 담당관 출킴 갸초와 함께 12월 8일 주미 체코 대사 관저에서 워싱턴 체코 대사관 주최 연례 미테랑 조찬에 참석했습니다. 남겔 제둡 대표는 공식 초청을 해준 체코 대사에게 감사를 표하고 이전 워싱턴 대사를 통해 체코와 티베트 간의 우정을 추억을 회상했습니다. 이 행사에는 주미 유럽연합 대표단 참가자들과 미얀마, 쿠바, 베네수엘라, 티베트 등의 여러 나라의 인권 운동가와 민주주의 운동가들이 참석했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.